欢迎回到华语新闻。美国中期选举的投票程序已经结束，在朝的民主党能不能抵挡来势汹汹的共和党，外界普遍不看好。截至目前，向绿两党还没有在参众两院取得过半议席，但分析认为在野阵营掌握优势，共和党或许可以掌握参议院多数席位，甚至要完全掌控国会也不是不可能。一旦共和党主导国会，拜登接下来的两年任期可能将沦为跛脚鸭总统，多项政策难以实行。被视为拜登政府中期考试的美国中期选举，星期二热烈开打之后，目前正处于紧张刺激的开票环节。尽管部分的候选人兴高采烈，自行宣布能够代表选区进入议会厅，但多个选区的战况焦灼，正式结果不出炉，谁也不敢笑到最后。选前的分析显示，由于民主党想要保住的议席更多，随时可能会输掉微弱掌控的参议院，让在野的共和党有机会控制国会参众两院的其中一院。就在当地吹起反风或不满拜登政府的情绪，美国时评员就以美国选民的心态而言，认为中期选举往往对在野阵营更有利，经常会出现悬置的局面。So I think there are a number of factors that indicate that Republicans will do well. One of them is that typically the party that's not in power always does better in a midterm election. I know for a lot of people, nothing feels typical about this election, but the truth is that Democrats control the Oval Office, the Senate, and the House, and typically there is a change where a lot of Americans prefer, at least for part of a term, a divided government. 眼看共和党的形势大好，拜登如今面临着随时成为跛脚鸭总统的危机。民主党人所推崇的法案，在未来的几年内预计会受到重重阻碍，甚至会无疾而终，陷入立法僵局。更重要的是，共和党可能还会行使国会委员会这个控制权，展开对拜登不利的调查，包括儿子亨特和中国的商业往来案件，美国从阿富汗撤军和乌克兰当地的情况。但时评员认为，政治动机大于实际的调查意义。So if Republicans gain a majority in, let's say, just the House, obviously that would stall out President Biden's legislative agenda, but it would also mean that all of the committees will be obviously controlled by Republicans. They will start investigations. So I think we're going to see at least 2 years of all of these, frankly, I view them as politically motivated investigations, not a lot of legislation. I think hope for compromise is essentially out the window.分析还指出，就算民主党最终保住了众议院和参议院，重要的法案还是需要获得至少三分之二的支持困境。某种层面上，即便民主党继续掌控两院，情况也不会有所改善，需要不断的修改和重新提案。除了牵动国内政坛，这次的中期选举还会影响美国对全球的外交手段。中国人民大学国际关系学院副教授刁大明相信，共和党将毫无悬念地取得国会多数议席，同时也会让中美关系陷入更多的不确定性。他预计，白宫的对华政策或许在选举之后会出现巨大的转变，不排除美国接下来还会进一步干涉中国内政、炒作台湾课题以及主张贸易保护主义等等课题。刁大明还悲观看待，如果美国前总统特朗普在2024年胜选，再次出任总统，可以预见的是，中美关系会进一步恶化。马新社电视综合报道。